আরবার সুযোগে আমারে চুর করুক। এরে, এদিন এক ভুল অই গেছিল, বুঝছো নি? অউ ভুলরে তারা আমারে চুর বানাইলা। আমি সবটা বুঝছি। দুষ ইনো তুমরা কেউর নায়, দুষ অইলো ফুরুত আলীর আর শফিকুলের। আমি বুঝলাম না মতল্লি সাব, তারা বাড়াবাড়ি করলা, ইনো মাঝে আপনে আমারে ফেসাইলা কেনে? হাছা তো, ও মতল্লি চাচা, আমি আবার কিতা করলাম? আমি বিষয়টা হুনিয়া হিদিনউ তুমরারে না করছি, ই ব্যাপারটা লইয়া আর মাতামাতি করতায় না। তুমরা মাতামাতি কইরা এই যে গাঁওত একটা অত বড় বেজার লাগাইলায়, ইটা কে শেষ করতো? আসলে মতল্লি সাব, আমার একটু ভুল অই গেছে। রোজার মাস আইয়া হারলে যে কটাই ভাইর মাথা গরম অই যায়, ইখান আমার মনো আছিল না। তাইন আমার ব্যাগ নিছলাগি, আর আমি অগুরে একটু বেড়াছেড়া লাগাইয়া কিতা তনে কিতা করছি, ইলা যে অত বড় ঘটনা ঘটি যিবো, ইখান আমি কল্পনাও করছি না। হ্যাঁ? এর মানে কিতা কইতে চাইরে রে ফুরুত আলী? তার মানে কটাই ভাইয়ে তোর ব্যাগ চুরি করছইন না? না রে বা মদরিছ ভাই, তাইন চুরি করতা কেনে বা, তাইন গাঁওর সম্মানী মানুষ, অউ ব্যাগর পাশাপাশি ব্যাগ রাখছিলা কি, অদল বদল।